ދޮކްތޯރު. އާދެ. ޙައްޖުގެ އަޅުކަން އަދާކުރުމުގަ ސަމާލުކަން ދޭންވީ ކަންކަމަކީ ކޮބާތޯ؟ މީގަ ދެން އަޅުގަނޑުމެންގެ މުޖްތަމަޢަށް ކަންނޭ ވިސްނާލަން ޖެހޭނީ. ﷲ ތަޢާލާ ޤުރުއާނުގަ އަންގަވަނީ ޙައްޖުވުމަށް އިޙްރާމް ބަނދެފި މީހާ މި އަނބިފިރިކަމުގެ ގުޅުން ނުހިންގާށޭ، ފާސިޤުވާ ޢަމަލު ނުކުރާށޭ، ދެން ޒުވާބު ނުކުރާށޭ. ދެން އަޅުގަނޑުމެން އާންމުކޮށް ކުރެވޭ ކަމަކީ މީހުންގެ ވާހަކަ ދެއްކުން. ޙައްޖުގަވެސް މި ކޮންމެ ބޭފުޅަކުވެސް ބޭނުންވަނީ މަބްރޫރު ޙައްޖެއް. މަބްރޫރު ޙައްޖުގެ މުރާދަކީ އިޙްރާމް ބަނުމަށްފަހު އޭނަ މާތް ﷲ މަނާކުރި އެއްވެސް ކަމެއް ނުކުރާނެ. އެ ފަދަ ޙައްޖަށް މި އަންނަނީ މި ސުވަރުގެ ނުވަތަ އުފަންވި ދުވަހު އަންނަ ސާފު ޙާލަތުގަ މި ޙައްޖުން އެނބުރި އަންނަނީ. މީގަ އާންމުކޮށް އަޅުގަނޑުމެން ރައްކާތެރިވާންވީ ކަންތަކީ ޢަރަފާތު ބިމުގަ މިނާގަ ތިބޭއިރު މީހުންގެ ވާހަކަ ނުދައްކާށޭ، އެއީ ޣީބަ. އެއްވެސް މީހެއްގެ ގޯސް ވާހަކަ ނުދައްކާށޭ. ދެން ދެވަނަ ކަމަކީ އެ އިންތިޒާމް ކުރާ ފަރާތަށް ޒުވާބުކޮށް ނަހަދާށޭ، އެއްޗިހި ނުކިޔާށޭ. ކޮންމެ ގޮތެއްވިޔަސް އަޅުގަނޑުމެން އެއްޗިހި ކިޔާފިއްޔާ މި ބޮޑަށް ބުރަވެނީ ޒުވާބުގެ ތެރަށޭ ވަންނާނީ. ހަމައެކަނި އެންމެ އަޅުކަމެއްގަ ކަނޑައެޅިގެން ޒުވާބު ނުކުރާށޭ އަންގާފަ އޮތީ ޙައްޖުގަ. ރޯދައިގަ އިންނަނީ ބުނާށޭ ތިމަންނަ ޒުވާބެއް ނުކުރަމޭ، ޙައްޖުގަ މި ޒުވާބު ނުކުރާށޭ. އެހެންވީމަ ހުރިހާ ބޭފުޅުން ދޫ ރައްކާތެރި ކުރައްވާށޭ، އޭރުން އިރާދަކުރެއްވިއްޔާ ހުރިހާ ބޭފުޅުންނަށްވެސް މަބްރޫރު ޙައްޖެއް ލިބޭނެ. ޝުކުރިއްޔާ.